Hi everyone, this is Sudhakar Bogam. Welcome to SB Tech Tools. Last video lo introduction to data structure chusam. Ee video lo classification of data structure gurinchi nenu clear explain chestanu. Video skip cheyakunda end varaku chudandi, meeku easy ga understand avutundi. Ekkadanna meeru software side interest kalinappudu kuda ee data structure paina questions aithe adugutha untaru. So data structure anedi chaala chaala important. Okay, so data structure types em unnayi chuddam. Data structure, so data structure means what? Data structure is the systematic way of organizing data in a computer so that we can use effectively. Last video lo manu cheptam oka data ni system lo store cheyalante we can use data structure algorithms. Okay, so data structures mainly divided into two types. First one, primitive data structure. Second one, non-primitive data structure. So what is meant by primitive data structure? So primitive data structures are basic structures and are directly operated by machine instructions. So primitive data structures are to be already predefined data structures. Okay, so we directly come on each SQL. For example, ga integer, float, double, char, and so on. So ivanni primitive data structures. For example, ga integer iskunnam anukondi, oka number ni store cheyadaniki oka predefined memory allocation, clear? Ante single value matrame andulo store cheyochu. Atlaage float anukondi decimal value ni store chesukochu, single value. Character, single alphabet ni store chesukochu. అట్లాగే డబుల్ ఫ్లోట్ వాల్యూ స్టోర్ చేసుకోవాలి. సో ఈ విధంగా వీటిని బిల్ట్ ఇన్ డేటా స్ట్రక్చర్స్ అంటారు. ఓకే, ప్రిమిటివ్ డేటా టైప్స్ ఏవైతే ఉన్నాయో అవన్నీ మనకు ప్రిమిటివ్ డేటా స్ట్రక్చర్స్. అవి ఆల్రెడీ డెవలప్ చేసి పెట్టున్నారు. బట్ వాట్ అబౌట్ నాన్ ప్రిమిటివ్ డేటా స్ట్రక్చర్స్? నాన్ ప్రిమిటివ్ డేటా స్ట్రక్చర్స్ ఆర్ డిరైవ్డ్ ఫ్రమ్ ప్రిమిటివ్ డేటా స్ట్రక్చర్స్. ప్రిమిటివ్ డేటా స్ట్రక్చర్ని హెల్ప్ తీసుకొని డిజైన్ చేసేటివే నాన్ ప్రిమిటివ్ డేటా స్ట్రక్చర్స్. ఓకే, ఇట్ ఈస్ ఏ collection of same type or different type of primitive data structures. Clear? And ikkada collection of primitive data types undi, either same type or different type. Atlage non primitive data structures vachesi malli two types undi, linear data structure, non linear data structure. నాన్ ప్రిమిటివ్ డేటా స్ట్రక్చర్ లో మళ్ళీ టూ టైప్స్, లీనియర్ డేటా స్ట్రక్చర్, నాన్ లీనియర్ డేటా స్ట్రక్చర్. బట్ వాట్ అబౌట్ లీనియర్ డేటా స్ట్రక్చర్? లీనియర్ డేటా స్ట్రక్చర్ ఈజ్ ఏ డేటా స్ట్రక్చర్ ఇన్ విచ్ ఎలిమెంట్స్ ఆర్ ఫార్మ్ ఇన్ సీక్వెన్షియల్ మేనర్. ఓకే, సో ఒక సీక్వెన్షియల్ ఆర్డర్ లో స్టోర్ అవుకుంటూ పోతుంది. సో అటువంటి దాన్ని మనము లీనియర్ డేటా స్ట్రక్చర్ అంటాం. బట్ వాట్ అబౌట్ నాన్ లీనియర్ డేటా స్ట్రక్చర్? అంటే ఇక్కడ నాన్ సీక్వెన్స్ ఉంటాయి. సో సీక్వెన్స్ లా కాకుండా డిఫరెంట్ డిఫరెంట్ వేలో స్టోర్ చేస్తే నాన్ లీనియర్ డేటా స్ట్రక్చర్ అంట. ఓకే, సో ఒక సీక్వెన్స్ లో స్టోర్ అవ్వకుండా పోతే దాని లీనియర్ డేటా స్ట్రక్చర్ అంటాము, నాన్ సీక్వెన్షియల్ ఆర్డర్ లో స్టోర్ అవ్వకుండా పోతే దాని నాన్ లీనియర్ డేటా స్ట్రక్చర్ అంట. లీనియర్ డేటా స్ట్రక్చర్ కి బెస్ట్ ఎగ్జాంపుల్స్ వచ్చేసి అరేస్, అలాగే స్టాక్, క్యూ, లింక్డ్ లిస్ట్. ఇవి వచ్చేసి లీనియర్ డేటా స్ట్రక్చర్ కి ఎగ్జాంపుల్. వీటన్నిటిలో డేటా వచ్చేసి ఒక సీక్వెన్షియల్ ఆర్డర్లో స్టోర్ అవ్వకుండా పోతుంది. అంటే వీటి అల్గారిథం డిఫరెంట్ డిఫరెంట్గా ఉంటుంది. అనేది ఒకలాగా ఉంటుంది, స్టాక్ ఒకలాగా ఉంటుంది, క్యూ ఒకలాగా ఉంటుంది, లీనియర్ లింక్డ్ లిస్ట్ ఒకలాగా ఉంటుంది. బట్ అరేంజింగ్ మాత్రం సీక్వెన్షియల్ ఆర్డర్లో స్టోర్ అవ్వకుండా పోతుంది. ఓకే, ఈ లీనియర్ డేటా స్ట్రక్చర్స్ గురించి సపరేట్గా నేను వీడియో చేస్తాను, మీరు అవి కూడా మీరు చూడండి. ఓకే, బట్ వాట్ అబౌట్ నాన్ లీనియర్ డేటా స్ట్రక్చర్స్? నాన్ లీనియర్ డేటా స్ట్రక్చర్స్ ఆర్ ట్రీస్, graphs, tables, any. So non linear data structure lo data anedi non sequential order lo. So atuvanti vaatini manam trees, graphs, tables ivanni non linear data structures. Okay, so linear data structure lo arrays, stack, queue, linked list. Ikkada linear data structure lo
అరేస్ కానీ స్టాక్ కానీ క్యూ కానీ లింక్ లిస్ట్ కానీ వీటిలో ఏ టైప్ ఆఫ్ డేటాను స్టోర్ చేస్తాము అంటే ప్రిమిటివ్ డేటా స్ట్రక్చర్స్. ఈ ప్రిమిటివ్ డేటా స్ట్రక్చర్ని హెల్ప్ తీసుకొని మనం క్రియేట్ చేసేటివే ఈ లీనియర్ డేటా స్ట్రక్చర్ కానీ నాన్ లీనియర్ డేటా స్ట్రక్చర్స్ కానీ. ఓకే, సో అరేంటి ఏంటి మనకి కలెక్షన్ ఆఫ్ ఎలిమెంట్స్ విత్ ద సేమ్ టైప్. సేమ్ టైప్ మీన్స్ ఐదర్ ఇంటిజర్ ఆర్ ఫ్లోట్ ఆర్ క్యారెక్టర్ ఆర్ డబల్ ఏవైనా కావచ్చు, సమ్ కలెక్షన్ ఆఫ్ ఎలిమెంట్స్, వాటిని మనం అరేంజ్ చేస్తూ ఉంటాం అరేస్లో. అంటే సేమ్ టైప్ ఆఫ్ ఎలిమెంట్స్ అంటే హోమోజీనియస్ టైప్ ఆఫ్ ఎలిమెంట్స్ స్టోర్ చేయడానికి అరేస్. ఓకే, సో దీని అల్గారిథం ఎలా ఉంటుంది అంటే కంటిన్యూస్ మెమరీ అలొకేషన్ విత్ సేమ్ టైప్ ఆఫ్ డేటా. ఓకే, సో ఒక్కొక్క దానికి ఒక్కొక్క అల్గారిథం ఫాలో అవుతూ ఉంటాం. స్టాక్లో అయితే డేటా లాస్ట్ ఇన్ ఫస్ట్ అవుట్ మ్యానర్ స్టోర్ అవ్వకుండా పోతుంది. ఓకే, సో అదే క్యూ అయితే ఫస్ట్ ఇన్ ఫస్ట్ అవుట్ మ్యానర్, ఇదేమో లాస్ట్ ఇన్ ఫస్ట్ అవుట్, ఇదేమో ఫస్ట్ ఇన్ ఫస్ట్ అవుట్ మ్యానర్. అంటే ఒక్కొక్క దానికి ఒక్కొక్క అల్గారిథం అనేది ఉంటుంది. సో ఇవన్నీ డేటా స్ట్రక్చర్స్, అరేస్, స్టాక్, క్యూ, లీనియర్ డేటా స్ట్రక్చర్స్. బట్ వాట్ అబౌట్ లింక్ లిస్ట్? లింక్ లిస్ట్ ఈజ్ ఏ కలెక్షన్ ఆఫ్ ఎలిమెంట్స్, ఎలిమెంట్స్ ఆర్ కాల్డ్ యాజ్ నోడ్స్. సో ఇక్కడ డేటా వచ్చేసి నోడ్లో స్టోర్ అవుతూ ఉంటుంది. ఓకే, సో మరి ఇక్కడ లింక్ లిస్ట్లో పాసిబిలిటీస్ ఏంటంటే ఇన్సర్ట్ బిగినింగ్, ఇన్సర్ట్ ఎండింగ్, ఇన్సర్ట్ పొజిషన్. సో మనం ఇక్కడ ఎక్కడైనా స్టోర్ చేసుకోవచ్చు. అట్లాగే డిలీషన్ కూడా లింక్ లిస్ట్లో డిలీట్ బిగినింగ్, డిలీట్ ఎండింగ్, డిలీట్ పొజిషన్, ఆల్ పాసిబిలిటీస్ మనకి ఇక్కడ లింక్ లిస్ట్లో ఉన్నాయి. అదే మనకు క్యూ అయితే ఫస్ట్లో ఇన్సర్ట్, లాస్ట్లో డిలీట్. అదే స్టాక్ అయితే ఓన్లీ వన్ ఎండ్, అక్కడే ఇన్సర్ట్, అక్కడే డిలీట్. సో ఇవి మనకి లీనియర్ డేటా స్ట్రక్చర్లో డిఫరెంట్ డిఫరెంట్ అల్గారిథమ్స్. నెక్స్ట్ నాన్ లీనియర్ డేటా స్ట్రక్చర్స్. సో నాన్ లీనియర్ డేటా స్ట్రక్చర్లో ట్రీస్, ట్రీస్లో డేటా ఎలా ఫామ్ అవుతుంది అంటే హైరారికల్ డేటా స్ట్రక్చర్. సో ట్రీస్లో హైరారికల్ డేటా స్ట్రక్చర్ని ఫాలో అవుతాం. అట్లాగే గ్రాఫ్స్ అయితే జియోగ్రాఫికల్ స్ట్రక్చర్, అట్లాగే టేబుల్స్ అయితే కాంబినేషన్ ఆఫ్ రోస్ అండ్ కాలమ్స్. సో బేస్డ్ ఆన్ అవర్ రిక్వైర్మెంట్ వీ కెన్ యూస్ దీస్. సో బేస్డ్ ఆన్ రిక్వైర్మెంట్ ట్రీసా, గ్రాఫ్సా, టేబుల్సా, ఇవైతే మనకు నాన్ లీనియర్ డేటా స్ట్రక్చర్లు అయితే యూజ్ చేస్తూ ఉంటాం. సో ఇవన్నీ మనకు అల్గారిథమ్స్, ఇవన్నీ మనకు డేటా స్ట్రక్చర్స్. ఓకే, సో ఇన్ని వేస్లో మనం డేటాని ఒక సిస్టమ్లో స్టోర్ చేయాలంటే ఏదో ఒక అల్గారిథమ్ని అయితే మనం ఫాలో అవుతాం. ఓకే, సో ఇవేమో మనకు ప్రిమిటివ్ డేటా స్ట్రక్చర్స్, ఇవి ఆల్రెడీ ఇన్బిల్డ్ అయిన డేటా స్ట్రక్చర్స్, ఇవి ఆల్రెడీ మనకు బేసిక్ డేటా స్ట్రక్చర్స్లో ఉంటాయి. సో అవి వాటిని మనం డైరెక్ట్గా యూజ్ చేసుకోవచ్చు. బట్ ఇవి మాత్రం బేస్డ్ ఆన్ ప్రిమిటివ్ డేటా టైప్స్ వీ కెన్ యూస్ దీస్. ఓకే, వీటిని హెల్ప్ తీసుకొని డిజైన్ చేసేటి ఇవన్నీ మనం ఓన్గా డిజైన్ చేస్తూ ఉంటాం. సో ఇది మనకి క్లాసిఫికేషన్ ఆఫ్ డేటా స్ట్రక్చర్. ఈ వీడియోలో మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి, నేను దానికి రిప్లై ఇస్తాను. అట్లాగే ఈ వీడియోలో మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి, వాళ్ళకి కూడా యూస్ఫుల్ అవుతుంది. నెక్స్ట్ వీడియోలో వీటి గురించి ఒక్కొక్క దాని గురించి నేను సపరేట్గా వీడియో చేస్తాను, ఎందుకంటే ఒక్కొక్కటి లెంతీ టాపిక్స్. వీటికి విత్ ఎగ్జాంపుల్ ప్రోగ్రామ్తో పాటు నేను క్లియర్గా మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఎక్కడైనా మీరు ఇంటర్వ్యూస్కి వెళ్ళినప్పుడు వీటిపైన క్వశ్చన్స్ అయితే కంపల్సరీ అడుగుతూ ఉంటారు. ఓకే, సో థ్యాంక్స్ ఫర్ వాచింగ్, లైక్ షేర్, సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.